부탁을 흔쾌히 들어주기 바랄 때 맑은 날에 부탁해라. 부탁하기 전에 일기예보부터 확인하자. 미국의 심리학자 커닝엄은 500명의 사람에게 설문 요청을 했는데 날씨에 따라 승낙하는 비율이 달라졌다고 한다. 더 많은 사람이 부탁을 들어준 날씨는 계절과는 관계없이 맑은 날씨였다. 중요한 상담이나 부탁을 앞두고 있다면 반드시 일기예보부터 확인하자. 덧붙이자면 여름에는 기압이 높은 날과 바람이 강한 날, 겨울에는 기온이 높은 날에 승낙 비율이 높았고 습도가 높거나 보름달에 가까웠을 때는 어느 계절이나 승낙 비율이 낮다고 한다.